بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. أما بعد. އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރްޙަބާ. އާދެ، އަޅުގަނޑުމެން މި ސިލްސިލާގަ މި ގެނެސްދެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީންގެ ތެރެއިން އެބޭކަލުން ދުނިޔެމަތީގަ ތިއްބަވަނިކޮށް، އެބޭކަލުންނަކީ ސުވަރުގެވަންތަވެރިން ކަމުގެ އުފާވެރި ޚަބަރު ލިބިލައްވާފައިވާ ނުވަތަ ދެއްވިފައިވާ ބައެއް ބޭފުޅުންގެ ޙަޔާތްޕުޅުގެ މައްޗަށް. ނުވަތަ ކުރުކޮށް ބުނާ ކަމަށް ވާނަމަ، އެބޭކަލުންނަކީ ސުވަރުގެވަންތަވެރިން ގޮތުގަ ޙަދީޘްތަކުގަ ސާބިތުވެފައިވާ ބައެއް ބޭކަލުންގެ ޙަޔާތްޕުޅުގެ މައްޗަށް. އާދެ، އަޅުގަނޑުމެން އިންސާނުންނަކީ ތަފާތު އެކި ކަންކަމަށް ބޭނުންވާ ބައެއް. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ތަފާތު އެކި ތަޖުރިބާ ކޮށްލަން ބޭނުންވޭ. އެގޮތުން އުދުހުމަކީ އިންސާނުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް. އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަ ބަޔަކު ބޭނުންވާ ކަމެއް އުދުހުމަކީ. ނަމަވެސް އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުކުރައްވާފައިވާ ދޫނިތަކަކަށް ނުވާތީ، އަޅުގަނޑުމެން ކިތަންމެ ބޭނުންވިޔަސް އަޅުގަނޑުމެން އެއްޗެއްގެ އެހީގަ ނޫނީ އުދުހުމަކީ ދަތިކަމަކަށް ވެފަ ވަނީ. ނަމަވެސް އަޅުގަނޑު މިއަދުގެ ޕްރޮގްރާމުގަ މި ބަލާލަނީ އަދި ޖައްވުގެ ތެރޭގަ އުދުހިވަޑައިގެން ބޭކަލެއްގެ ވާހަކައެއް މައްޗަކަށް ނޫން. ނަމަވެސް އެއަށްވުރެ މާ މަތިވެރި ތަނެއްގަ، އެއަށްވުރެ މާ ބޮޑަށް އަޅުގަނޑުމެން އެތަނަކަށް ދާން ބޭނުންވާ ތަނެއްގަ، އަދި އެތަނަކަށް ވަދެއްޖެ މީހަކު ދުވަހަކުވެސް އެތަނަކުން ނުނުކުންނާނެ ތަނެއްގަ، އަދި ފަނާވުމެއް ނެތް އަބަދުގެ އަބަދަށްވާ ސުވަރުގޭގަ އުދުހިވަޑައިގެންނެވި ބޭކަލެއްގެ ޙަޔާތްޕުޅުގެ މައްޗަށް. ކޮން ބޭކަލެއްބާ؟ އަޅެ ތިބޭފުޅުން ވިސްނާވަޑައިގެން ބައްލަވާ އެއީ ކޮން ބޭފުޅެއްކަން. އާދެ، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތިމާގެ ބޭފުޅެއް، ޢަލީ ބުން އަބީ ޠާލިބް ރަޟިޔައްލާހު ޢަންހުގެ ބޭބޭފުޅު ޖަޢުފަރު ބުން އަބީ ޠާލިބް. އާދެ، ޖަޢުފަރުގެފާނުގެ ވާހަކަ އަޅުގަނޑު މި ޕްރޮގްރާމުގަ އިރާދަކުރެއްވިއްޔާ ގެނެސްދޭނީ. އަދި ޖަޢުފަރުގެފާނަކީ ކޮންމެސް މި އިޝާރާތް ކުރި ފަދައިން ޖަޢުފަރު ބުން އަބީ ޠާލިބް ބުން ޢަބްދުލް މުއްޠަލިބް ބުން ހާޝިމް. އާދެ، ހާޝިމް ވަންހައިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބޮޑުބޭބެ އަބޫ ޠާލިބުގެ ދަރިކަލުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް ޖަޢުފަރުގެފާނަކީ. އެކަލޭގެފާނު ވަނީ ޢަލީ ރަޟިޔައްލާހު ޢަންހާއެކު ހެން ދާދި އެކެކީގަހެން އިސްލާމްވެ ވަޑައިގެންފަ. އަދި އެއަށްފަހު އެކަލޭގެފާނު ޙަބުޝްކަރަޔަށް ހިޖުރަ ކުރެއްވި. އިސްލާމް ދީނަށްޓަކާ މުސްލިމުން ޙަބުޝްކަރަޔަށް ހިޖުރަ ކުރެއްވިއިރު، އެ ހިޖުރަ ކުރެއްވުމުގަ ޖަޢުފަރުގެފާނު ވަޑައިގެން، އެތަނުގަ މުސްލިމުން ހޭދަކުރެއްވި އަހަރުތަކުގަ މުސްލިމުންގެ ވެރީގެ ގޮތުގަ އަދި މުސްލިމުން ކަންތައްތަކުގަ އެންމެ އިސްވެ ޙަރަކާތްތެރިވި އެއްބޭފުޅަކީ ޖަޢުފަރުގެފާނު. އެގޮތުން ބައެއް ރިވާޔަތްތަކުގަ މުސްލިމުން ނަޖާޝީގެ އަރިހަށް ޙާޟިރު ކުރެއްވުމުން މުސްލިމުންގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވީ ޖަޢުފަރުގެފާނު ކަމަށް އައިސްފައިވޭ. ކޮންމެއަކަސް ޖަޢުފަރުގެފާނަކީ އަދި އެކަލޭގެފާނު ޝަހީދުވެ ސުވަރުގެ ވަންނެވުމުން އެ ސުވަރުގޭގަ މަލާއިކަތުންނާއެކު ސުވަރުގޭގަ އުދުއްސެވި ބޭފުޅެއް. އާދެ، ސުވަރުގޭގެ ތެރޭގަ މަލާއިކަތުންނާއެކު އެކަލޭގެފާނު އުދުހިވަޑައިގެންނެވިކަން ޞައްޙަ މަގުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ޙަދީޘް ކުރައްވާފަ. އިބްނު ޙިއްބާން ރިވާ ކުރައްވާފަ ޞައްޙަ ޙަދީޘެއްގަ، އާދެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، رأيت جعفرا ملكا يطير بجناحين في الجنة. ޖަޢުފަރުގެފާނާ މަލާއިކަތަކާ ދެބޭކަލުން ސުވަރުގޭގަ އުދުހިވަޑައިގަންނަވަނިކޮށް ތިމަންކަލޭގެފާނު އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެކަލޭގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ ދެކެވަޑައިގެންނެވީމޭ. ކޮންމެއަކަސް މި ޙާދިސާއިން އަޅުގަނޑުމެން އެނގެންދޭ ޖަޢުފަރުގެފާނަކީ ސުވަރުގެވަންތަވެރިއެއްކަން. އަދި އެކަލޭގެފާނުނަށް އިސްލާމީ އުއްމަތުގަ ދެއްވިފައިވާ ލަޤަބަކީ ޛޫ ޖަނާޙައިނި، އަދި ދެ ފިޔާގެ ވެރިޔާ. އެހެންވެ، ޢަބްދުﷲ ބުން ޢުމަރު ރަޟިޔައްލާހު ޢަންހު ޖަޢުފަރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ ބުން ޖަޢުފަރާ ސަލާމް ކުރައްވާއިރު، އެކަލޭގެފާނު މުޅިން ވެސް މުޚާޠަބު ކުރައްވަނީ ދެ ފިޔާގެ ވެރިޔާގެ ދަރިކަލުންނަށް އަހަރެން ސަލާމް ކުރަމޭ. މިފަދަ ޢިބާރާތަކުން ޢަބްދުﷲ ބުން ޢުމަރު ރަޟިޔައްލާހު ޢަންހު ޖަޢުފަރުގެފާނު ދަރިކަލުންނަށް ސަލާމް ކުރައްވާ ކަމަށް ރިވާވެގެން އައިސްފައިވޭ. އާދެ، އަދި މިގޮތުން ޖަޢުފަރުގެފާނު ކިބައިން ފާހަގަވާ އަނެއް ކަމަކީ، ބައެއް ރިވާޔަތްތަކުގައި އައިސްފައިވޭ، ޖަޢުފަރުގެފާނަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އަޚްލާޤުގެ ގޮތުންނާ އަދި ސިފާގެ ގޮތުން ވަރަށް އެއްގޮތް ބޭކަލެއްކަން. އެގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢުމްރަތުލް ޤަޟާ ކުރެއްވުމަށްފަހު، މައްކާއިން މަދީނާއަށް އެނބުރި ވަޑައިގަންނަވަނިކޮށް، ޙަމްޒަތުގެފާނުގެ ދަރިކަނބަލެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ފަހަތްޕުޅުން ވަޑައިގެންނެވި، ޔާ ޢައްމު، ޔާ ޢައްމު، އޭ ބޮޑުބޭބޭ، ބޮޑުބޭބޭ، މިގޮތަށް ގޮވަމުން. އެއީ އެކަމަނާގެ ބައްޕާފުޅު ޙަމްޒަތުގެފާނު އޭނަ ވަނީ އަވަހާރަވެވަޑައިގެންފަ. ނަމަވެސް އެކަމަނާ ހުރިހާ ދުވަހު ހުންނެވި މައްކާގަ ތުއްޕުޅު އެހާ ދުވަސްވެފައިވާ ބޭކަނބަލެއް ނޫން. އާދެ، ކޮންމެއަކަސް މިތަން ފެނިވަޑައިގެން ޢަލީގެފާނާ، ޖަޢުފަރުގެފާނާ އަދި ޒައިދުގެފާނު މި ކޮންމެ ބޭކަލަކުވެސް މި މަސައްކަތް ކުރައްވަނީ އެ ކަމަނާ ގެންދަން. އާދެ، އެ ކަމަނާ ބަލާ ބޮޑުކުރުމަށްޓަކާ އެތަނުން ކޮންމެ ބޭފުޅަކުވެސް ބޭނުންވަނީ އެ ބޭފުޅަކު އެ ކަމަނާ ގެންދަވަން. ދެން ޢަލީގެފާނު ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނަށޭ އެކަމަނާ ބެލުން އެންމެ ހައްގުވާނީ، އެއީ ޙަމްޒަތުގެފާނަކީ ތިމަން ކަލޭގެފާނުގެ ބޮޑުބޭބެއެކޭ. ދެން ޖައުފަރުގެފާނު ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު ވެސް ބޮޑުބޭބެއެކޭ. އެއީ ޢަލީގެފާނާ ޖައުފަރުގެފާނަކީ އަބޫ ޠާލިބު ދެދަރިން. އެހެންނޫންތޯ؟ އަދި އޭގެ އިތުރުން އެކަމަނާ، އަދި ޖައުފަރުގެފާނު ވިދާޅުވަނީ އޭގެ އިތުރުން އެކަމަނާގެ ބޮޑުދައިތައަކީ އެއީ ތިމަން ކަލޭގެފާނުގެ އަނބިކަނބަލުންނޭ. އެއީ އަސްމާ ބިންތު ޢުމައިސް. އަދި އެއީ މިދެންނެވުނު ޙަމްޒަތުގެފާނުގެ ދަރިކަނބަލުންގެ މައިފުށުގެ ބޮޑުދައިތައެއް. ދެން ޒައިދުގެފާނު ވިދާޅުވަނީ އެކަމަކު ޙަމްޒަތުގެފާނަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކު އަޚުވަންތަ ކުރެއްވިއިރު ތިމަން ކަލޭގެފާނުގެ އަޚާއެއް. އެހެންވީމަ ތިމަން ކަލޭގެފާނޭ އެކަމަނާ މިހާރު ބަލަން ޖެހޭނީ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޚަބަރު ލިބިވަޑައިގެން ތިން ބޭކަލުން ގެންނަވާފަ އެކަލޭގެފާނު އެފަހު މި ޙުކުމް ކުރައްވަނީ ޖައުފަރުގެފާނު އެކަމަނާ ބަލާ ގޮތަށް. އެއީ ޖައުފަރުގެފާނުގެ އަނބިކަނބަލުންނަކީ މި ދެންނެވުނު ޙަމްޒަތުގެފާނުގެ ދަރިކަނބަލުންގެ ބޮޑުދައިތަ ވީމަ. އަދި އެއަށްފަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ ޢަލީގެފާނަށް، "أنت مني وأنا منك." ތިމަން ކަލޭގެފާނަކީ ކަލޭގެފާނޭ، ކަލޭގެފާނަކީ ތިމަން ކަލޭގެފާނޭ. އޭގެ މާނައަކީ އެހާވެސް ގާތް ދެބޭފުޅުންނޭ ޢަލީގެފާނާ އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ. އަދި އެއަށްފަހު ޒައިދުގެފާނާ މުޚާޠަބުކޮށް ވިދާޅުވަނީ ކަލޭގެފާނަކީ މައުލާނާ، އެބަހަކީ ތިމަން ބޭކަލުންގެ ތެރެއިން މިނިވަންވެފައިވާ، ތިމަން ބޭކަލުންގެ ތެރެއިންވާ ބޭފުޅެކޭ، މައުލާއެއް. މައުލާއަކީ މިނިވަންވެފައިވާ އަޅުންނަށް ކިޔާ އެއްޗެއް. އަދި އެއަށްފަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަމަ ޒައިދުގެފާނު މުޚާޠަބުކޮށް މި ޙަދީޘް ކުރައްވަނީ، "أنت أخونا." ކަލޭގެފާނަކީ ތިމަން ބޭކަލުން، އެބަހީ ބަނޫ ހާޝިމުގެ އަޚެކޭ، ތިމަންމެންގެ އެއްބަނޑުއެއްބަފާ މީހެއް ފަދަ އަޚެކޭ. އަދި އެއީ އެކަލޭގެފާނު ހިތްހަމަޖައްސާދިނުމަށްޓަކާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިގޮތަށް މި ޙަދީޘްފުޅު ކުރައްވަނީ. އަދި ޖައުފަރުގެފާނު މުޚާޠަބުކޮށް ދެން މި ޙަދީޘްފުޅު ކުރައްވަނީ، "أشبهت خلقي وخلقي." ކަލޭގެފާނު ތިމަން ކަލޭގެފާނުގެ ޚުލްޤުފުޅާ އަދި ތިމަން ކަލޭގެފާނު ސިފަފުޅާ އެންމެ ވައްތަރުވެގެންވާ ބޭކަލަކީ ކަލޭގެފާނޭ. އަދި މި ތިން ބޭކަލުން ހިތްހަމަޖައްސާދިނުމަށްޓަކާ، އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ތިން ބޭކަލުންގެ ތެރެއިން ޖައުފަރުގެފާނަށް އެ ދަރިކަނބަލުން، އަދި ޙަމްޒަތުގެފާނުގެ ދަރިކަނބަލުން ދެއްވާފަ، ދެން މި ތިން ބޭކަލުން ހިތްހަމަޖައްސާދިނުމަށްޓަކާ ކޮންމެ ބޭކަލެއް ދެކެވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ލޯބިވެވަޑައިގަންނަވާ ކަމާ، އަދި ކޮންމެ ބޭކަލަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގާތް ބޭފުޅެއްކަން މި ބަޔާންކޮށްދެއްވަނީ. އަދި މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޞަޙާބީން އެއްބަޔަކު އަނެއްބަޔަކު ޞުލްޙަ ކުރެއްވުމަށްޓަކާ އުފެދޭ މައްސަލަތައް ޙައްލުކުރުމަށްޓަކާ ގެންގުޅެފައިވާ ވަރަށް މަތިވެރި ނަބަވީ މަންހަޖެއް، އުޞޫލެއް. ކޮންމެއަކަސް އަދި އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން މި ވާހަކަ މި ކިޔާދިނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ޖައުފަރުގެފާނު ސިފައިގެ ގޮތުން އެއްގޮތްކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފައިވާކަން ތިބޭފުޅުންނަށް ބަޔާންކޮށްދިނުމަށްޓަކާ. އަދިވެސް އަދި ޖައުފަރުގެފާނުގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ފާހަގަވާ ކަމެއް، އެއީ ޖައުފަރުގެފާނު ޝަހީދުވެވަޑައިގަތުމުން އާދެ، އެއީ ހިޖުރައިން އަށްވަނަ އަހަރު ހިނގާދިޔަ މޫތާ ހަނގުރާމާގަ ޖައުފަރުގެފާނު ޝަހީދުވެވަޑައިގެންނެވި. ޖައުފަރުގެފާނު ޝަހީދުވެވަޑައިގެންނެވުމުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އާދެ، މަދީނާގަ ތިއްބެވި ޖައުފަރުގެފާނުގެ އަހުލުވެރިންގެ ގާތަށް، ދަރިކަލުންނާ އަނބިކަނބަލުންގެ ގާތަށް ޒިޔާރަތް ކުރައްވާ، އާދެ، ޖައުފަރުގެފާނުގެ ތުއްޕުޅު ބޭފުޅުން ގެންނަވާ އެބޭފުޅުންގެ ގައިގަ ބޮސްދެއްވާ ކީރިތި ކުރެއްވި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، ޖައުފަރުގެފާނު އަވަހާރަވެވަޑައިގެންނެވުމުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މޫނުފުޅުމަތިން ހިތާމައިގެ އަސަރު ތިމަން ބޭކަނބަލުންނަށް ފެނިވަޑައިގެންނެވިއޭ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ އެންމެ އޯގާތެރި ރަސޫލާ، އެއީ ރަޙްމަތެއް ކަމުގަ ޢާލަމްތަކަށް ފޮނުއްވި ރަސޫލާ. އެހެންކަމަށް ވާނަމަ، އެކަލޭގެފާނަށް އީމާންވެ، އެކަލޭގެފާނުގެ ރިސާލަތު ދިފާޢު ކުރުމަށްޓަކާ ޖިހާދު ކުރައްވަނިކޮށް، އެކަލޭގެފާނު ގާތް ތިމާގެ ބޭފުޅަކު އަވަހާރަވެވަޑައިގެން، ޝަހީދުވެވަޑައިގެންފި ކަމަށް ވާނަމަ، ޠަބީޢީ ގޮތުން، އިންސާނީ ގޮތުން އެކަލޭގެފާނަށް ވެސް އަސަރު ކުރާނެ ކަމީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންނަށް އެނގޭ ކަމެއް. އެއީ އެކަލޭގެފާނަކީ ޖަނަވާރުންނާ މެދު ރަޙްމު ކުރެއްވި މާތް މަތިވެރި ނަބިއްޔެއް. އެހެންކަމަށް ވާނަމަ، އެކަލޭގެފާނު ގާތް ތިމާގެ އަދި އެކަލޭގެފާނަށް އީމާންވެވަޑައިގެންފައިވާ މުސްލިމަކު ޝަހީދުވެގެން ދިޔުން އެކަލޭގެފާނަށް ބުރަ ބޮޑު ކަމަކަށް އެކަލޭގެފާނަށް އެއީ ހިތާމަވެރި ކަމަކަށް ވެގެންދާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އަދި ނަމަވެސް އެއީ އިންސާނެއްގެ ހައިސިއްޔަތުން އެކަލޭގެފާނަކީ އިންސާނަކަށް ވީތީ އެކަން ވާގޮތް. އަދި ދެން ކޮންމެއަކަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުސްލިމުންނަށް މުޚާޠަބުކޮށް މި ޙަދީޘް ކުރައްވަނީ، "اصنعوا لآل جعفر طعاما." އަދި ޖައުފަރުގެފާނުގެ އަހުލުވެރިންނަށް ތިޔަބައިމީހުން ކެއުން ތައްޔާރުކޮށްފަ ފޮނުވާށޭ. އަދި ކީއްވެގެންތޯ؟ އެއީ ޖައުފަރުގެފާނު ޝަހީދުވެވަޑައިގެންނެވުމުގެ ސަބަބުން އެ ޢާއިލާއަށް ކުރިމަތިވެފައިވާ ހިތާމައިގެ ސަބަބުން. ނަމަވެސް އަޅުގަނޑުމެން މިކަމާ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެ ހިނގަމުން މިއަންނަ ކަމަކާ އެބަޖެހޭ އެބައޮތް ގުޅުމެއް. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ކަންތައް މިކުރަނީ އިދިކޮޅަށް. އަޅުގަނޑުމެން މީހަކު މަރުވީމަ، އެމީހާގެ ގާތްތިމާގެ މީހުން، އެމީހާގެ ޢާއިލާ މީހުން މިޖެހެނީ އެހެން މީހުންނަށް ކާންދޭން. ނަމަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅުގަ މި ބަޔާންކޮށްދެއްވަނީ، ޖައުފަރުގެފާނު ޝަހީދުވެވަޑައިގެންނެވުމުން އެހެން މުސްލިމުން ޖައުފަރުގެފާނުގެ އަހުލުވެރިންނާ ޢާއިލާގެ އަވަށްޓެރިންނާ އަދިވެސް އެހެން މުސްލިމުން މަދީނާގަ ތިބި އެ ޢާއިލާއަށް އެ ޖައުފަރުފާނުގެ އަހުލުވެރިންނަށް ކެއުން ގެންގޮސްދިނުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެން އެނގެންދޭ އަޅުގަނޑުމެން ތެރޭ ޒަމާނުއްސުރެ މި ކިޔާ ފާތިޙާތަކާ މީސްތަކުން މަރުވީމަ ކައްކާފަ މި ކާންދޭ ކާންދިނުންތަކަކީ އެއީ ދީނީ އިސްލާމީ ޝަރީޢަތުގަ އަސްލެއް ނެތް ކަމެއްކަން. އާދެ، އެއާ ޚިލާފަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މީހުން މަރުވީމަ އެ މައްޔިތާގެ ޢާއިލާޔަށް އެހެން މުސްލިމުން ކާންދީ އެމީހުންނަށް އެހީތެރިވެދީ އެދެމީހުން ދިމާވެފައިވާ ހިތާމާގަ އެހެން މުސްލިމުން ބައިވެރިވާން ޖެހޭކަން. އެހެންކަމުން މީވެސް އަޅުގަނޑުމެންނަށް ޖައުފަރުގެފާނުގެ ޙަޔާތްޕުޅުން ފާހަގަވެން ދިޔަ ޙާދިސާއެއް، އަޅުގަނޑުމެން ލިބިގެން ދިޔަ ފައިދާއެއް. ކޮންމެއަކަސް ޖައުފަރުފާނު ކުރިންވެސް އަޅުގަނޑު އިޝާރާތް ކުރި ފަދައިން ޝަހީދުވެ ވަޑައިގެންފައިވަނީ ހިޖުރައިން 8 ވަނަ އަހަރު ރޯމަނުންނާ މުސްލިމުންނާ މެދު ހިނގި މޫތާ ހަނގުރާމާގަ. އަދި މި ހަނގުރާމާއަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ފުރަތަމަ ރޯމަނުންގެ ބިމެއްގަ ނުވަތަ ރޯމަނުންނާ ދެކޮޅަށް ފޮނުއްވި މުސްލިމުންގެ އެންމެ ފުރަތަމަ ލަޝްކަރު. އެ ލަޝްކަރުގެ ފުރަތަމަ ޤާއިދަކަށް އަދި އަމީރަކަށް ހުންނެވީ ޒައިދު ބުން ޙާރިޘާ ރަޟިޔަﷲ ޢަންހު. އެއަށްފަހު އެކަލޭފާނު ޝަހީދުވެ ވަޑައިގަތުމުން ޖައުފަރުގެފާނު އަމީރަކަށް ވެވަޑައިގެން އެކަލޭފާނު ގަދަފަދައިން ހަނގުރާމަ ކުރައްވާ، އެންމެ ފަހުން އެކަލޭގެފާނުގެ ދެއަތްޕުޅު އެ ހަނގުރާމާގަ ވަކިވެގެން ދިޔަ. އަދި ދެއަތްޕުޅު ކާފަރުން ބުރިކޮށްލި. އެވަރުން ވެސް އެކަލޭގެފާނު މުސްލިމުންގެ ދިދަ ހިފަހައްޓަވަމުން ގެންދެވި. އެންމެ ފަހުން ކާފަރުން އައިސް އެކަލޭގެފާނު އަދި ރޯމަނުން އެކަލޭގެފާނު ޝަހީދު ކޮށްލެއްވި. އެހެންވެ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ އެ ދެއަތްޕުޅުގެ ބަދަލުގަ ދެ ފިޔަފުޅު ދެއްވި ކަމަށް ޙަދީޘްތަކުގަ އައިސްފައި ވަނީ. އެހެންވެ އެކަލޭގެފާނަށް އެއީ ދެ ފިޔަފުޅުގެ ވެރިޔާގެ ނަމުން އައްޠައްޔާރޭ ވެސް ބައެއް ޢިލްމުވެރިން އާދެ، އުދުހޭ ބޭފުޅާ ގޮތުގަ ބައެއް ރިވާޔަތްތަކުގަ ލަޤަބް ދެއްވިގެން އައިސްފަ ވަނީ. އެ ދުވަހަށްފަހު މޫތާ ހަނގުރާމާގެ އެކަލޭގެފާނު ޝަހީދުވެ ވަޑައިގަތުމަށްފަހު އެކަލޭގެފާނަކީ އައްޠައްޔާރު، ޖައުފަރު އައްޠައްޔާރުގެ ގޮތުގަ އުދުހިވަޑައިގަންނަވާ ޖައުފަރުގެ ގޮތުގަ އަދި މަޝްހޫރުވެގެން ގޮއްސަ ވަނީ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް ޖައުފަރުގެފާނު ޙަޔާތްޕުޅުން ވެސް ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ތިޔަ އެންމެހާ ލޮބުވެތި ފަރާތްތަކަށް ގެނެސްދެވިއްޖެ ކަމަށް އުއްމީދު ކުރަން. އާދެ، އެހެންކަމުން ޖައުފަރު ބުން އަބީ ޠާލިބުގެ ޙަޔާތްޕުޅުން ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެން މިދާ ޢިބްރަތަކީ އިސްލާމް ދީނަށްޓަކާ އެ ބޭފުޅުން އުފުލާފައިވާ ކެތްތެރިކަމާއެކު ކުރައްވާފައިވާ ކަންތައްތައް. ޙަބުޝް ކަރައިގަ އާދެ، ބީރައްޓެހި ތަނެއްގަ އަމިއްލަ ވަޒަން ނޫން ބިމެއްގަ އިސްލާމް ދީނަށްޓަކާ ޖައުފަރުގެފާނު ޙަޔާތުގެ ބޮޑުބައި ހޭދަ ކުރައްވާފަ ވަނީ. އަދި އެއަށްފަހު މަދީނާޔަށް ހިޖުރައިން 7 ވަނަ އަހަރު އެނބުރި ވަޑައިގެން މަދީނާގެ އެކަލޭގެފާނު މާގިނަ ދުވަހު ހޭދަ ނުކުރައްވާ ޖެހިގެން އައި 8 ވަނަ އަހަރު މޫތާ ހަނގުރާމާގަ ޝަހީދުވެ ވަޑައިގެންނެވި. ކޮންފަދަ މަތިވެރި މާތް މަގާމެއްތޯ ޖައުފަރުގެފާނު ހޯދެވި. އަދި ސުވަރުގެ ވަދެ ވަޑައިގެން ސުވަރުގޭގަ މަލާއިކަތުންނާއެކު އެކަލޭގެފާނު އުދުހި ވަޑައިގެންނެވި. މިފަދަ މަތިވެރި މަގާމެއް އަޅުގަނޑުމެން ހޯދުމަށް ގަދައަޅާ މަސައްކަތް ކުރަމާތޯ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ސުވަރުގެ ވަންތަވެރިން ކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.